হাত মোর ছাড়ি দেলু অধা বাটরে হাত মোর ছাড়ি দেলু অধা বাটরে সাথী রে সাথী রে সাথী রে সাথী রে হাত মোর ছাড়ি দেলু অধা বাটরে হাত মোর ছাড়ি দেলু অধা বাটরে আম দেখিলা সপন সত নহেলা আম গড়িবা মাটিয়া ভাঙ্গি গলা আম দেখিলা সপন সত নহেলা আম গড়িবা মাটিয়া ভাঙ্গি গলা নিয়া লাগি গলা আম প্রেমরে সাথী রে সাথী রে সাথী রে সাথী রে হাত মোর ছাড়ি দেলু অধা বাটরে হাত মোর ছাড়ি দেলু অধা বাটরে नहीं देखी खिली कहते से सपन स्वप्न मोर भांगी गला हेला अधा दिन तू मोर मन प्राण तू मोर जीवन तो बिना जी मोर हारी देवी प्राण नहीं देखी थी कहते थे सपन स्वप्न मोर भांगी गला हेला अधा दिन तू मोर मन प्राण तू मोर जीवन तो बिना जी मोर हारी देवी प्राण मोर जीवनर बाट सरी गला मोर आखिर नींद हजी गला मोर जीवनर बाट सरी गला मोर आखिर नींद हजी गला निया लागी गला आम प्रेमरे साथी रे साथी रे साथी रे साथी रे हाथ मोर छाड़ी देलु अधा बाटरे हाथ मोर छाड़ी देलु अधा बाटरे हाथ मोर छाड़ी देलु अधा बाटरे
मरीजी कहा भरोसा रही अरे मोर तो लुचर बोले कहीं भी नहांती मुझे कहा पाखक जीवी अरे तो मत क्षमा कर दे रम्य जदि आम प्रेमटा सत होले जन्म नहेले भी आर जन्म निश्चय देखा है रम्य हाँ हाँ निश्चय देखा है मु वर्तमान निरुपाय हो जाइए केवल गोटे रास्ता पाखरे हाँ मो पाखरे गोटे रास्ता अच्छी आज मो बेकरी दौड़ दे आत्महत्या कर मरीजी हाँ मु आज आत्महत्या कर मरीजी हाँ मु आज आत्महत्या कर कौनती लुचु बसबे तुई मका रूप देखा तिरलिस कई तुई कौनती गला तोर दुर्गा रूप का देख ली बे मुई मोर लगे अस्तर नरला बोलते सीना तो रूप देखते रही मुई मोर लगे तोरे बुती टेंगिया हाइला कई मरबी मुंडे दुई का पहला बार मरबी हलब तो बार कौनती लुचु बस तुई लटाई लुचिरले कचबी बुटाई लुचिरले कचबी तक मरबटा मरबी अख तो कया जी कौनती जाइगर लुचु बसबे तुई ये बर्रे कौनती लुचु बस है उसा मरी गलु तके अल्लाह लाज लगता रे देखनी आले माइजी समान लाज पाइला हासिकर समान कदली गच्छे बेडला আছে এই কদলি গছে কাই মর বসবে কি তুই ये कदली गछ तो चरमिस्ते डुलसबे लाज भाई बसबे तुई मरवा मनर कोनल तेतली गछ नले आम गछ जाइतुस ये कदली गछ काई मर बसबे की तके लाज लगता रे लाज फाइलुस डांडर लोग चार लोग देखला तो छह लोग तो कोई बाटा कोई भाई भ्याका एक बाटके काटके सबके खोए बोलते माजे लाज पाइला उचके खाइला रो से देखला लोग के खेतक पर लाच दले बोलते काके ना कोतनी काई ना दला मरबुआ चुस्ती औ गरजु काई सुंदर पांडक पांडिक पर जेगु सेना ये मरबा खमार करने ती औ गरजु औ औ नय रे এটা আমার নয় এটা তো আমার সাথে কুচি কাপড় সঙ্গে আছে এত শর্ট বুট সঙ্গে আছে এটা নয় নয় এটা কনাল টকিয়াই ये टकी फल कत बेटा धरा पड़ला सेटर पे उचके खाइला आजिकल टकी मन के तो पारी नाइला रे बापा जंती पारले सीती हालो है एका लगी रे भाई धरा पड़ी गले काई काम कर भाई ये मोरबा काम कर भाई के अरे हाँ जन आले बंचाई बार अच्छे मोर दरम ऋषि ये टकी काई ना दला मोरबा चुस रे टकी ये टकी ओ बाबू मुझे छाड़ी दिया बाबू मोरी मत जाए बाबू मुझे छाड़ी दिया बाबू मोरी बाबू मुझे छाड़ी दिया बाबू मोरी मत जाए छाड़ी दिया बाबू मोरी मत जाए मोटी दिया बहुत सब बुरा लगा रे देखा चे भाई मरना ना मोटी दिया बहुत सब बुरा हमारे मार के मुश्किल है मोटी दिया बहुत सब बुरा आई जुटा खाऊ बहुत सब बुरा केटली देखनी आले केटली केटली रे नहीं आला देखनी मका मारी मारी आई टाका जमको पार कर देलुस देखी बार देखी जा তোর বড় মাইজি মোর লগে মোর পছপটে সাত মুন্ড বর্তে লুস এবার তো কেনতা আইলা বংশ বুড়া बढ़िया हैला तो के यार कोच के ना पड़लन डायरेक्ट मोर सामने से दर्रा पड़लिस तई मुई हां बढ़िया हैला मके सिना समान नाइनी हाटे गले हाटे बागन तेरेलुस बाटे चलले बाटे बागन तेरेलुस देखला मनुष्य हिसाल तेरेलुस एबर तो केनता आइला जुटा खाऊ बढ़िया हैला हिलस्तिया जरी बेटू एबर तो केनता आइला बढ़िया हैला तो के यार कोच के ना पड़लन गुला पूर्ति कजी बोलती बे मुई तुई तो हसीगर मोर सामने बैठेलिस मुई बेटी हां मुई बेटेली तुई मुई जदि बेटेली ले एटाके
कौन है এটা काके बल व्यस्ती তোর দাদি কে आलो এ দে ओ से टोके के बल बच्चों से मरन तक ना जाने रे তুই না জানিস तोर सन बनी रन ना जनता के সতে শুনিয়া তুই না জানিস सबे ना जनता के হ্যাঁ, তুই যদি না জানিস হেলে শুনিয়া हाँ হ্যাঁ তুই যদি না জানিস হেলে তোর পিন্দলা লুঙ্গি খাইটাকে জিকি করে দরলা আছে काइटा হয় রে জুটা খাউ সবুড়া হ্যাঁ। লাজ নইলা হিনস্তিয়া পুষ্কালান্দা খাউ জরি বেটু হিনস্তিয়া हाँ তুই যদি না জানিস হেলে না তোর জানে। পিন্দলা লুঙ্গি কে খাইটা কাজে দরলা আছে রে জিকি করি ওরে মরডি সমান নাই নি দেখলা মনুর সঙ্গে হিসল করলা এবার তো কেনতা এলা हाँ। बाबा रे तोर चला की बोला के बाल तोर जीवन बचैली मुई लुंगी जिक बेचती मोर में जिरुड़ा सुने बेचती इति जाय टेटा कोटला सब सत कतक को नल तके देसी तक अबे কইছি বেকাই কইছি বে সব দাঁড়া পড়লা কে টাকির উপরে মারি বসলা আছে करे কইছি বেকাই মরডি খাই বংশ বুড়ি তগলা যাচ্ছে কি নাই গা ওই গা হিনস্তিয়ানি কুতরি খালিয়া নইলে লেবেড়ে ততনি তোকে হ্যাঁ তোকে লাজ কোনটা কাছে কি নাই তোকে লাজ বলবা জিনিস কাইটা গাচ্ছে কি নাই দেখ নি আলে তোকার খনি মানুষ না মিললাইবে মারছে মানুষ আগে তোকে মিললা মরডি খাই বংশ বুড়ি লাজ নইলা হিনস্তিয়ানি ওই রে বুটা বেজরি বাড় খাই তোকে उल्टा बुझबा तुस रे जकड़ी মুই কাইটা উল্টা বুঝবি আছি রে देख देख হ্যাঁ कड़े बटर भांते ला ডোর বান্ধিয়ে আছে ये टोकी से डरती पासी तरला আ এতেরেলা दीदी समान टाइम ते नाइती हाँ। डायरेक्ट ऊपर जाइराली को दकाई थाबे কাইতাবে কাইতাবে मोर में जिरुड़ा सुने बिस्ता केनता तुई हां इति जायटा कोटला सब सत कता को नले ते नकटना फुटते मारबी देख মারবুস বে মারবুস বে দেখি নি আলে আরে নাই মা কাইটা রে এথিরে তোমার স্বামীর কিছু বি দোষ নাই মা মোর মনুষ্যর দোষ নাই আমার কিছু বি দোষ নাই এ মোর মনুষ্যর দোষ নাই এলে ইতি বসলা লোকর সব করে কি আরে নাই মা মু সত কইছি মা তুই সে কাইটা সত কথা কইলুছিন রে কুত্রি এথিরে তোমার স্বামীর কিছু বি দোষ নাই মা আ মোর মনুষ্যর দোষ নাই সব করে মোরটা আরে নাই মা কাইটা সবু দোষ হচ্ছে মারা তোরটা দোষ হ্যাঁ মা মোর মনুষ্যর করে আরে নাই মা মু গোটিয়ে পরিস্থিতিরে পড়ে যাইছি মা তুই খাই পরিস্থিতিতে পড়লি আছিস খালি আবিলি মু জনকে ভালো পাউଥିଲି মা তুই গোট লোককে বল পাইতে রেলু হ্যাঁ মা সে বল পাইবার দেটা हाथ रे जकड़ी कायटा बुझबा चुस्ती খাইটা বুঝবি তা ये टोकी काम करते रली मां बल्लानी तोके তোকে খাই কাম করতে রেলা রে बोल भाई बा काम करते रला হ্যাঁ সে বল পাইবা কাম হ্যাঁ। করতে রেলা মুই নিজের আগে দুইটা আগে সঙ্গে দেখলি তোমার দুই লোক তো বসি করে বল পাইবা কাম করতে রেলা छटा नय रे जकड़ी খাইটা নয় ये टोकी से बोल भाई बा काम बोले आजकल मार्केट ते गले तो सकडल डाउन ती আছে কি नहीं হ্যাঁ बोल भाई बाटा रेट तानी আছে তুই কেনটা জানিস मुई कायटा न जन दिन के 3 राउंड लगा मारबा माने मुई মারলাম छटर पाइए टोकी से भीतर उतरला रे जकड़ी উতরলা আছে सरकार राज्य मास के 5 केजी लगा चावल देलानी গে বেতে খাইলুস मटन लाइनी पास्ता बास्ता लाइनी 10-15 दिन काइलानी सरी गलानी হ্যাঁ चावल सरी गला काय उपाय करबाई খাই तो? পাই করবাই ये बोल पाई कामा करबाई की री করলাই বল পাইবা কাম तर बच कायला सेंगन नाकी তারপরে সে মতে ভালো ভাই हां হাতুরি সংকা মথারে সিন্দুরে দেই हां ସବୁଦିନ ପାଇଁ ତାଙ୍କ ଘରକୁ ନେଇଗଲା ବାବୁ হ্যাঁ নেলা বলে তো বড়িয়া আইলা ওই রে কুত্রি নেলা বলে তো বড়িয়া আইলা তুই খাইটা কাজে মোর মনুষ্যকে চাপাই রেলু সাইটা কত রে কুত্রি निंदान बोकेटा तुई तोके तो काई सुंदर तोके विवाह टिकाई करे निरला राजगद्दी लगाल तो बस रे तुस काई ना दला मोर के हिलो चुस्ती আরে নাই বাবু हां সে রমের মা মতে গরিব ছিয়া বলি বহুর উপর গ্রহণ ন করি हां মতে তাঙ্গ ঘরের মারি মারি বাহার করদেলা বাবু बोले तोर सतरी হ্যাঁ বাবু तोर निजर सतरी হ্যাঁ বাবু मरी गलु रे बापा তোকে আর খাইলা ये पिला ये टोकर सतरी बन रही হ্যাঁ गोट पिला के विवाह टिकाई करे घरे जाइरला पने बोल जाइरला। हाँ।
ঘরে গলা তাকর ঘরে পাত দৌ দৌ তার সতরি খাই বললা পনেকে তাকে খাই বললা তুই গরিব ঘর টকিয়ে তোমার ঘরে দন নেই সম্পত্তি নেই তোমার ঘরে গাই নেই গরু নেই বলতে লাত বিদ্যা মার করে নিচ খাইতে লাপানে এ টকি কে ইয়ে টকি কে তার সতরি তোর নিজের সতরি সেটা সতরি নুয়াই রে সোনিয়া কয়টা নিদান খালিয়া কুতরি ছোটে কইলিস মরডি খাইব সবুড়ি তার হাত গড় কিড়া এতা তার টন রোগ ধরতা সে উপড়ি করি মরতা কোন দিকে জটাই মরতা তাকে ঢুকাও চাই নেতা তাকে বাড়ে দেখলে বালু চাপতা সে বংশ বুড়িকে কেব দরাই না দরম না সয়ে সে উপড়ি করি একা মরছি মরডি খাই যাবা টাকা যাই কিরকম মর বাট কাইটা দেখা দেখা কইব চস্তি সে আছে কি হ্যাঁ না কই খার জীবন দিনে বলিয়া পড়লা আছে দেখে নিয়ে আলে এত সুন্দর টক কেয়ারলা দেখনি লাত বিদা মাটি করে খেদলা আছে সেটা মাইজি কাই কাইটা যদি এ মাইজি ইতিরেলে যদি সে মাইজি ইতিরেলে ফান্ডাই ফান্ডাই মারতি চপল সঙ্গে বুসা বুঝতি তাকে হ্যাঁ বাবা রে ব্যাপার করবো চপল চিনলা চপল মিললাম তোকে ইয়ার সমান চপল সঙ্গে বুঝতে হবে কেনতা না বুঝি হ্যাঁ যা টাকা যাই কির ক মকে ক নেই মুই তোকে কই নাই সে হ্যাঁ। মাইজিকে কইলি নি সে আছে কি তি হ্যাঁ রেলে যত ফান্ডাই ফান্ডাই মারতি মারতা হবে না মারতি খার জীবন নানি বলিয়া পড়লা আছে ও বাবু তোর সতরিশ না লাত বিদ্যা মারলা তোরা বাবা করে তো যাইতুস কাই না দিলা মারবা চুস বাপা আরে নাহি বাবু হ্যাঁ ମୁଁ ମୋ ବାବାଙ୍କ ବିରୋଧରେ ହଁ। ଘର ଛାଡ଼ି ଚାଲି ଆସିଛି ହଁ। ମୁଁ ମୋ ଘରକୁ ଗଲେ ଆରେ ମୋ ବାପା ମୋତେ ଜୀବନରେ ମାରିଦେବେ ବୋଲି ଆତ୍ମହତ୍ୟା କରିବାକୁ ଆସିଥିଲି ବାବୁ ମୋତେ ମରିବାକୁ ଦିଅ ମରିବାକୁ ଚାହିଁଲା মুই মরবি আছি কি ভাই মুই মরবি আছি কি হ্যাঁ মুই মরবি আছি কি রে কুত্রি তুই না মরবুস টকি মরতে রেলা মরবা লোকে মরে বিস তুই তুই কাই ছাটা পাটা পাইলে হ্যাঁ দেখনে টকি के दरबार चढ़ के मोके दर देला चले মুই তোকে কাই টাকাতে ধরবি মুই টকিকে পটালি করি ধরলি हाँ टॉकी के दरला मनुष्य सेट तक जना पड़े नहीं के भाई খাইটারি জান বুঝতারে সোনিয়া মনুষর সাইজ আর টকির সাইজ সমান কাটলা পড়া আছে মনুষ কোনটা টকি কোনটা জানি না এলা দরি দেলি दरी दली मरवा लके मरे बिस्ती हाँ ननी ବାବୁ तोरा बगर तो जाय के ना पालुस ना परिस तोर लक बगरल जाइतुस ଆରେ ନାହିଁ ବାବୁ हाँ ମୋର ନିଜର ବୋଲି କେହି ବି ନାହାନ୍ତି ବାବୁ तोर लक बक्के नहीं ନାହିଁ ବାବୁ तोरा यार लोक ନାହିଁ ବାବୁ तोर दातिर लोक ନାହିଁ ବାବୁ तोर अतर लोक ନାହିଁ ବାବୁ हाँ तोर आईर लोक ନାହିଁ ବାବୁ तोर मामार लोक ନାହିଁ ବାବୁ तोर बुबार लोक କିଏ ବି ନାହାନ୍ତି ବାବୁ गोट लोक नहीं কোট লোক নাই कोल टुलटाई लात केंदा नहीं कि जेकना नहीं ती না নাই ମୁଁ ଏବେ କୁଆଡ଼େ ଯିବି ବାବୁ हाँ ମୋର ମରିବ ଛଡ଼ା ଅନ୍ୟ କୌଣସି ରାସ୍ତା ନାହିଁ ବାବୁ ना मरस तो गोट पालन करी बेबे তুই আর খাই পালন করলুস নি তুই যদি রাজি বলে কইবি কহি মুই যদি রাজি এলে কইবুস হ্যাঁ মুই রাজি এলে কইবুস তুই রাজি কি আলে রাজি এলে কহ তুই রাজি মুই রাজি ইয়া টকি কে আমার তিনি করে সঙ্গ বে বললে নি ওই রে জুটা খাও বস বুড়া হিনস্তিয়া জরি বেটু এই মগা চাড়ো পত্র দেস্তা পচে টকে সঙ্গা হাত তরে চাকড়ি চাইটা বললে কালি উল্টা কাবুতরে বসতে আলে আইটা উল্টা ইয়া টকি কে আমার তিনি করি মোর বইনি হিসাব র বললে নি মুই বইনি সাবলে মুই মানবি ऐसी काहे এইসি ये टोकी हमर तियाई सिगी तै नहीं तार नाव काटा तार गांव काटा ला पचर तले মুই পচারবি तई पचर আলে রহ পচার গুছ ননি ହଁ ମା তোকে তো দেখলা বেলে আগে লোক নাই কি পিটি বাড়া ফিসা লোক নাই তুই কোনতি রে তোমার গা কোনতি ମା ହଁ। ମୋ ଗାଁ ହେଉଛି ତୁଳସୀପୁର খাইটো তুলসীপুর जना पड़ी वाला रे काटा बलिस है जाते कि नहीं हाँ ये टोकी से तुलसीपुर टोकिया का तुलसीपुर से कपट टोकी मन का ली साइज लगा चौथ से तुलसीपुर टोकी मन ई साइज लगा चौथ जना पड़ी वाला हाँ ये टोकी तुलसीपुर टोकिया का तार नाव काटा पचर এ তোমার গা তুলসীপুর ହଁ মା তোর না কাই না ମୋ ନାଁ ହେଉଛି ଆଲିସା আলুসা ଆରେ ନାହିଁ ମା ମୋ ନାଁ ହେଉଛି ଆଲିସା नहीं নাই ননি আজকে 500 বরস হেলা সে আলু শাক খাইবাটা ছাড়ি দেলু আছু আমার মনুষ নাই কি দিনকে 4-5 টা শুকুয়া পড়াই খাইছিস না সে আলু শাক চুইব নাই ଆରେ ନାହିଁ ମା হ্যাঁ। ମୋ ନାଁ ହେଉଛି
আলিসা না খাও রে টকি সে আলু শাক না খাও দিন কে তেতলি জল নলে চারি পানি বনাই খাইবুছি না সে আলু শাক খাইবু নাই আরে ନାହିଁ মা ମୁଁ ତୁମକୁ କେମିତି ବୁଝେଇବି ମା বুঝলা পরা কইলে তো ইসি ମୋ ନାଁ ହଉଛି আলিসা কইলা আলু শাক এই টকি কেড়ে বেল তন তোর নাও কইছি আছে বুঝগে না পারবাচ্ছস কি খাইটা কইলা নি মোর লগ বাবা এতের বসতি ওড়িয়া জানে তেলুগু জানে বঙ্গালী জানে কটক জানে বল তেরি বিসাবর কেনতা এলা বে ওড়িয়া আইলা হ্যাঁ এবার কেনতা এলা এ টকি তো ওড়িয়া লগ তোর নাও কইছি আছে বুঝগে না পারবাচ্ছস বুঝলা পরা কইলে তো বুঝবি তুই বুঝলে তো তে কইলে তো হ্যাঁ কইলে তো কেড়ে বেল তন তোর নাও কইছি আছে মোর লগ বাবা এতের বস মই ওড়িয়া জানে বল তেরি জানি তো মই তুরিয়া তন্নু একা বুঝিবি আছে টকির নাও কইবারটাকে তুই লগে বুঝলুস হ্যাঁ আল খাইটা বললা কই দেখ কইবি আ রবে তো গোটা লাখ কাকুর কইবি হ্যাঁ ওটাকে লা তো কইবু নাইলে কই আল কই দেখ ইয়ার টকির না পনে আ আ আ লি লি সা সা পালিসা আলিসা হ্যাঁ বুঝলি বুঝলি রে হ্যাঁ এন তাহলে তোর না আলিসা ହଁ ମା ননি তুই আমার সঙ্গে আইবুস কি আমার ঘরে ତମେ ସତ କହୁଛ ମା আ ତମ ঘরে ରହିବାକୁ ଏତେ ଜାଗା দেব ইয়া দেবু রে ये नर लोक জায়গা না দুবে আমি কুকুর কুত্রিকে জায়গা দেবো যে নর লোক না দুবে নইলে? আমার তি দুইটা রুম আছে রে টকি গোট রুমে আমি শৈলেন গোট রুমে কুকুর কুত্রিয়াকে শৈবা চথা তুই যদি আইবু সে কুকুর কুত্রি গোচাই দেবু তুই ভিড়ে বেশি তুই আইবস কি নাই কনি ঠিক ଅଛି ବାବୁ হ্যাঁ ମୁଁ ତମ ସହିତ ଆସିବି ବାବୁ আইবিস আইবি বলি কইলা রে সোনিয়া রাজি হয়ে গেলা রাজি এলা আই বাটা আইসি সিনা ये बाबू बोलते रहे कौन बाबू को डाक আছে বলবার রেছি কেনটা যে আমার ঘর লাগে তো 13টা বাবু আছে বাবু বাবু বলতে থাকে তো ডাকতে আছে বে বলতে কোন লাগ বস ধীরে বারেছি নইলে কাই চেঞ্জ করবার আছে বাবু পদ চেঞ্জ করবার কাইটা লগট অভ্যাস করবার আছে খাইটা অভ্যাস করবুস বে হ্যাঁ খাইটা অভ্যাস করবু তোকে কাই বলছিবে মোকে কাই বলছিবে বলবি আছে তোকে কাই বলছিবে মোকে কাই বলছিবে হ্যাঁ তোকে আর কাইটা বলছি তারে তুই কইলুস কি নাই হ্যাঁ। মোর সাইন বই নি হিসাবে রকবি বলি করি হয় তোকে আর কাইটা করছি তা হ্যাঁ তোকে তো ডাইরেক্ট ভাই বলি কইছিবে মোকে হ্যাঁ তোকে মোকে তোকে ভাই বললে আরে মোকে কাইটা কইছি তারে মোকে তো বেরেক নইলা পরা ভাউজ বলছি তোকে মোকে সাইডে মারলাম শিখাই দেবি তা ননি ননি ହଁ ବାବୁ बाबू नहीं हाँ बाबू नहीं रे तुई मोके आती तनले भाई बल देस हाँ डक ଠିକ ଅଛି ବାବୁ बाबू नहीं हाँ बाबू नहीं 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 भाई बल हाँ भाई बल ହଉ ଠିକ ଅଛି ବାବୁ और ये कोयला बाबू हाँ तो कायटा भलबे तो भाई बल बल बेच के भाई बल ହଉ ଠିକ ଅଛି ବାବୁ नहीं तोर काने कई कुकुर भूतला चकी हाँ सोमन सकल तन्ने संजय से बाबू बाबू का लागलो तो हाँ मैं कई कलेक्टर की ऑफिसर बे है बाबू नहीं भाई बल ଠିକ ଅଛି ଭାଇ ये भाई नहीं ଭାଇ ये भाई नहीं ଭାଇ भाई नहीं ଭାଇ ये भाई मर मारन रे आ उसा কাইটা मर भाई गल काइलोस लोस वाह। मारन तर रोटी कान नक सब बढ़िया चरे बढ़िया छे। ना मिली क्री मिले लिया छे भाई नहीं मिलाइलुस। मारन एतक दिन कार्टून ना सुन लिया छी भाई पत सुन ली सुनलुस काई रे। सरदल लागला तो के काई बलसी बे बल तो के अभ्यास कर रबे মোকার কাইটা বলছি তা ননি তোর ভোট বাইকে যেতে ডাকি দেলুস মোকে মিশা গোটেক তোর লম্বাই করি ডাক ননি ডাক বাপ্পা ଭାଉଜ রাটু কর ଭାଉଜ রসে ডাক ଭାଉଜ আরি রাটু কর ଭାଉଜ আরি রসে ডাক ଭାଉଜ ଭାଉଜ चिंता कर नहीं रे टकी তুই গট মনুষ খা জারলিস খাই ହଁ ଭାଇ গটাকে মনুষ নইলে ন আমার করলিস বলতে তোকে 13টা মনুষ খোঁজে দেবো আমি হ্যাঁ যদি মনুষ না মিললা এ কলে গান কালিয়া কুকুর গট দেখবি আর বিয়া করে দিবি রে মুই চিন্তা কর নাই তোকে লাজ লাগলা নাকি নাই কোন তীর কোলে গান কালিয়া কুত্রিকে বিবাহ করলানি নর লোক সঙ্গে বিবাহ করলে তো লাত বিতা মারলাইনি হাইটা পাই কুকুর সঙ্গে বিবাহ করলে ঠিক করে রে ভাই মনুষ বললেনি মিলা মিলত নাই কুকুর সঙ্গে বিবাহ করবো ଭାଇ ওই ମତେ ଭାରି ଭୋଗ ଲାଗୁଛି ଭାଇ ঘরে চাল বুক লাগলানি ହଁ ଭାଉଜ তুই চিন্তা কর নাই ননি মুই তো খাইবাকে দেবি মুই তো পিবাকে দেবি মুই তো পিন্ধবাকে দেবি শোইবাকে মিশা জায়গা দেবি আলে জু সবু কথা কইবুস খাই সারলে সবু কথা কইবুস আলে ঘরে চাল ଠିକ ଅଛି ଭାଉଜ চল